1. 2. 2. 2. 3. 3. 1. 1. 2. 2. 2. 3. 2. 3. 2. 너도 들리지? 정말 한심하군! 내가 말한 거 아냐? 1. 3. 1. 1. 1. 1. 2. 1. 1. 1. 1. 2. 2. 3. 1. 3. 2. 2. 1. 2. 2. 2. 너도 들리지? 정말 한심하군! 2. 내가 말한거 아냐? 옛날 모습 그대로 깜찍발랄한 전방지처! 한심한 농담은! 너도 들리지? 정말 한심하군! 내가 말한거 아냐? 하늘이 몇번이고 부러져도 반드시 해내겠어! 그리스마스의 공격은? 나의 공격은? 저는 이 공격은? 나의 공격이? 자유야, 가자! 드레스가 빙글빙글 돌면 미소를 짓게 돼! 자유야, 가자! 자유야, 가자! ㄷㄷ 스티커가 도망치고, 지금 지금 신호가 확실하게 될것같아요 단지, 반지 꼬리 챙겨올게! 먼저 스타프 넓기다! 드레스가 빙글빙글 돌면 미소를 짓게 돼! 드레스가 빙글빙글 돌면 미소를 짓게 돼! ㄷㄷ 사는 게 쉽지는 않지 하지만 그게 인생의 매력 아니겠어? 인생의 매력보다 더 멋져 정말 현실이야 절대 잊자 바닥에 붙잡고 잠깐 반지 꼬리 챙겨올게 먼저 스탑을 넙기다 이제는 나도 모든 걸 경험할 수 있어 세상의 안개 이미 예전에 배운 기술이야 내 걸음걸음에 의미가 충만하길 내 걸음걸음을 잘 구하기에 가고 있는 요소를 볼 수 있습니다 내 걸음걸음을 잘 구입할 수 있습니다 내 걸음을 잘 구입할 수 있습니다 아 일주나 가는 해장 риз seeking 아... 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 이졀대님... 그곳이 어디든 분명 잘 계시리라 믿어요 아... 내가 스스로 움직이고 걷는다는 게 아직도 믿기지가 않아 여기까지! 양쪽으로 잡을게! 잠깐! 반지 꼬리 챙겨올게! 먼저 스톱을 넣기다! 스톱을 넣기다! 스톱을 넣기다! 스톱을 넣기다! 스톱을 넣기다!